頭我欲講是較淺淡薄，特別我希望汝人啊，深入靜靜聽好好看。頭一項我欲講，咱欲明白佛共咱講，毋通去相信講啊，真正濟人講按呢樣，了我定著著相信。毋通相信講，因為我人的經冊有講按呢樣，了我就相信。毋通相信講，因為我人組團攏總對按呢款，了我就欲堪欲對相像按呢樣。啊，了毋通相信講，因為我的先生講按呢樣，我本來對按呢樣。所以這个就是講啊，咱就欲聽。聽了來考慮，考慮了看，我若是對按呢這个人講的經，我來對了，對我會傷著我袂？對外人我會傷著外人袂？若是袂傷著家己，袂傷著外人，這个是好了，這个我應該就欲對，因為我應該對落去，我本好。對外人本好，啊，這个就是叫 Kalama Sutta。這頭一項汝人會佇心肝，毋通是會講咧，事完我講啥物，我只愛去接受。汝人轉去去考慮看，看對佗落無合聽，若是無合聽，咱放掉袂要緊。所以這是頭一項，第二項我欲講是按呢，我欲講予汝人聽，這个佛的話。兩千幾年前，佮了寫佇一個葉叫做 Ola leaf。兩千幾年寫巴利文，and 佛的話今日人提來用，毋捌錯。人講仙拍鼓會錯，特別佛拍鼓袂錯，佛講話毋捌錯。and 伊個點聲到趁啊，真正濟人愛來講證明講，一般是佛本講錯講錯話。到趁啊未，你看佛伊個教示實在是真正真正深。你看伊講這句話，伊講你知無？咱一個人實在一个身軀是無半項空空空。and 汝人想講，按怎伊講會空啊？這个頭殼若是肉，一粒肉有加流落，這頭殼本破流血，按怎會使講空？特別你看佛按怎講？伊講這个身軀啊是一粒一粒，and 伊叫 kalapa，這个 kalapa 啥一粒一粒鬥起來，and then 有了一个形，咱咱才講身軀。了有了若是四四角的形啊，你講這哦，這个是 square，這是四角，這个是圓，啊是你看著啥物形，這个樹叢，所以這个佮了攏總是真實世界，這世界是無半項，攏總一粒一粒來鬥。and 這个一粒有得講，你看伊是一一粒一粒細細粒，實在無半項，破開這个一粒一粒是啥物來？伊講是一個力，無講來會摸著的物件，無講會真正有影有物件。and 這个力，伊講是真正是力。這个咱伊講啊，這个一粒一粒是啥物物件來？伊巴利話伊叫 kalapa，今日咱科學講啊，原子。and 伊講如果是破開這个 kalapa，伊是風火水土。特別講風火水土的是意思是講風質、火質、水質佮土質。按質咱看袂著，真實啊！伊講這个風質，你看伊佇振動，你人毋是看外面，若是塵振動，啥物物件振動，啊是咧這草紙就佇街路佇行，欸，你講啊起風啊起大風，你人知看著物件振動，你知講是風質。這个火，實在你看是看著物火質，flame 火質。正實你講，伊講 Buddha 講啊，無半項是熱呢，熱啊都有火，你知熱是火。And then 伊講，這个塗，你看著啥物物件？啊，這桌頂按呢定，桌頂是正實，毋是有影的。這个正實是啥物塗質，塗質定，塗質照因軟。所以這个講風火水土，咱是講啊，今日科學講，這一粒一粒破開起來是 electrons、protons、neutrons，閣啥物 trons 我毋知，攏總較了是，按這个你今日科學真明講，electrons、protons、neutrons，較了攏總是啥物來？是一個力來。按 Buddha 講講，這个一粒一粒伊叫卡拉巴破開起來是力，按這个較了，因為是力。佛講，這个力佇佗落來，這是攏總是對這兩項，這个就是講名色心佮物質。按講這我欲講予人聽，這个力對佇佗落來，對咱佇剎那做人，咱逐月跤手所做的行動，喙所講的話，心所想的思想。這个是叫心口意的行動，這个三項啊，正正咱佇出的，咱佇出這个三項的行動，正正是咱出力。所以我看，你跤手所做啥，跤手所振動，喙所講，抑是心所想，這个三項的叫做心口意的行動，是會分開做兩項。一項是講你出這个，你出了這个力，伊是好的力，佮無好的力。若是好的力，伊無相；無好的力，伊無相。好的力按怎會無相？好的力伊愛蹛佇頂面，因為伊輕。好的力伊真正媠。好的力伊真正有力，伊有 power。And 好的力，予你真正快樂。And 好的力是真正媠。臭的力呢？按怎樣？臭的力是看了無媠。第二項無力，第三項做咱激心。按第四項，伊就是講漸漸愛蹛佇下底。所以今日你人逐逐日佇所講的話，跤手所做的話，抑是心所想的思想，你人漸漸出力，按你人出力，若是出好力，伊一个 energy 愛蹛佇頂面；若是你漸漸出無好力，這个 energy 愛蹛佇下底。按你人看這个 cooking gas 人、SO gas 人蹛佇厝內，有當時你人蹛佇厝內了，去煮飯、煮牛奶、煮半頓，煮半頓你看，哎呀，這个 gas 欲了了，你看啥物啊？出紅火、烏煙塵，我目鏡白白本就可以做甲烏去，哎呀，激心死啊！差點牛奶滾，差點無滾，and then 實在你真正激心，了你目鏡垃，予你做垃圾，所以這个力敢若是蹛佇下底，了你若是去換 gas，你看你出的火是藍色，藍色了閣袂要緊啊！你看彼查彼查某人佇用咧 gas 是，哎呀，逐日都當淡仔咧 gas 水爾爾，你看我目鏡白白予伊做烏，較早就去換這个 gas，你看他那伊出的火藍色，按呢媠，他那一下我牛奶就滾了。哎呀，你看，佇這邊你看，啥物是好的 gas，伊漸漸欲起頂面，因為伊輕，所以今日你人逐逐日出的力是對這个兩項爾，好的，你好的心口意行動，伊漸漸愛蹛佇下底這个力。了你若是做惡真正濟，伊下底愛落。所以這邊就是講啊， energy 的老法，energy 就是力的老法，好的力愛蹛頂面，無好的力蹛下底。好的力真正媠，無好的力真正垃圾。但好的力真正有力，下底好的力袂用。啊，咱真正蹛佇頂面，欸，哎呀，真正歡喜，蹛佇下底激心死啊！我目鏡予伊做甲按呢哦，真正慘。所以，逐日若是講，逐逐日你佇出這身口意的行動，你漸漸佇出力出力。了你若是逐日出力出好力，噗死的時，按呢這這力漸漸蹛佇頂面，噗，你去出世天頂。你漸漸去做身口意的行動是垃圾，伊頭尾佇下底，只愛斷開落去啦，噗，你出世佇地獄，禽獸餓鬼阿修羅，無講一个尪公，哎呀，我頂看，哦，你會你這惡的較濟，你落地獄；了你好的較濟，哈，你去天頂。咁若是有影按呢樣啊，就是講你尪公，按呢我做著淡薄毋好，你尪公殺我落地獄，按呢予我去受苦算千年。這个尪公安達我去佇地獄，予我去受苦。這个尪公分做功做因果。特別 Buddha 講，毋是天公安達你落，毋是天公殺你去。這个甲了是對攏總是你家己本身做。但佇這邊咱愛明白，所以我今日予你人看，這个力，這个叫做是咱身口意的行動。落來我欲講一項，第二項，阮拜佛的人愛明白，攏總有原因佮有結果。這個蝦米叫做原因結果？佛4月15的時，35歲了的點聲，伊蹛佇樹叢跤，and 伊看著世界攏總是一个影，wave，蝦米影攏看？一个水池，你舉一个物件沉落水池的東方，and 你沉到水池的東方，你看，伊會影出去，到甲水池邊，伊拍倒轉，閣是影拍倒轉來，所以出的影是叫做因，拍倒轉的影是做果。這个是按怎話是叫 physical wave，目睭看會著的。逐逐項是影，第二項伊閣看著蝦米？伊閣看著是 sound wave。今日科學本講有影有 sound wave，你人毋信，你人看，你人去佇一个江邊，江江邊，你人講大大聲，喂，阿狗啊，你臭人啊！伊拍倒轉來蝦米？欸，阿狗啊，你好人啊，對無？無，伊拍倒轉雙雙，欸，阿狗啊，你臭人啊！了你若是去予死鬼也毋知有無啊？你是殺無色，所以今日你受苦，你蝦米有當時阿阿爸阿媽罵你，還是朋友罵你，還是蝦米人罵你，對佇佗落來，對一个影來。你今日你罵阿媽，別日你看，因果帶一个阿媽，一日敢苦毒你罵你，所以這个是看著影。所以 Buddha 看著閣一回影，科學未證未 proof 未證明，特別 Buddha 看著是叫做 mental wave 心的影。這个心的影，我講予人聽。你走無話，三講你若是佇煮牛奶，煮半頓了牛奶無色，11點半了，12點阿爸欲轉來，阿爸閣歹性地，較頂若是食了牛奶，看著哎呀，這天太哦，12點半了，啊，11點半了，牛奶啊啊未色個，了開看較欲下鹽，哎呀，你鹽跤無半項啊，了你叫你囝。欸，爸比，較欲去買去去去提一包的鹽來去買個買菜店仔一包的鹽。若是你囝講，OK 阿嬤，我走去啊，噗噗噗伊走去，你人歡喜無？若是囝按呢，你歡喜無？隨教隨行，笑笑，做阿嬤歡喜無？歡喜，按呢啥物事？啊，你我囝乖一個啦，我隨教伊，伊隨去，你看無家具。按呢予阿嬤歡喜，佇這邊咱知一個囝，逐過若是阿嬤教伊啥物，OK 阿嬤，按伊一下去，伊予阿嬤歡喜。閣一號款的囝，按怎樣子？你加講，這個這個毋是阿爸比，這個名狗，阿狗啊！欸，我欲煮牛奶，你看到了11點半了，阿爸12點來，阿爸閣歹性地，較頂食牛奶無鹽，伊提提個牛奶粉浸浸啲糖仔出去啊！別人較欲去去提一包的鹽來買一包的鹽來予我。但這個囡仔無定做較歹，no，衰死啊！直接講教我一人了，我乜個蹂躪淡薄，衰鬼啊！直接教你教我一人了，按呢一個人我教，你教我一人衰死啊！伊予阿嬤快樂無？無快樂啊！按呢啥物事？阿嬤講死鬼囝呀，真衰啊！按呢你看啦，我是無穿衫呀，頭頂阿爸來食牛奶鹹，牛奶正正，我就伊頭頂伊去歹生地，牛奶共你浸一桶仔出去，我就慘了。這囝閣袂教衰死啊！哎呀，佢阿嬤，我知早早我病死哦！伊予伊阿嬤真正激心啊！咱看這個兩個囝，伊人當因，伊出了按呢因，一個予伊阿嬤快樂，閣一個予阿嬤激心，結果伊欲趁無相的因果，結果是啥物啊？彼個阿，彼個一個名爸比的真正。伊隨行，伊嘛講，OK，媽媽，我來去，我我去呾。來講你莫提鐳啊，我媽媽我成家了，較頂你來有鐳你予我，無鐳袂要緊啦。啊，你囝乖。自己一個囡仔若無定做，按你講的，伊伊個以後，伊就講伊死去了。按你伊漸漸逐個講話，伊予伊嘛快樂。因果欲帶伊去出世看，等到一個查某小囝的，伊看著啊，彼個查某𠢕小囝，噗去投胎遐邊。按投胎遐邊的時候，你看一個囡仔若是大著腹肚，伊講予逐個人聽，欸，我垃圾我有囝了，有影？較欲來帶我帶你去予 doctor check，doctor check，我買一個面巾予你食，我買一個包藥予你食。按這個囡仔若是講伊乖的囡仔，閣有保持，伊大佇腹肚內欲支援阿爸阿嬤了，阿爸無定著生理直直做佇好，阿嬤呢愛佚佗愛顧，恬恬著。是啥物來？伊知伊的因果來，伊知伊福氣來，按呢伊有正福。咱都來看，伊來出世的時啊，逐逐人真正知影，啊無來出世呢，人就知影。啥物事人知影呢？因為伊出了伊的因是講，OK 媽媽，我去買，你莫提鐳啊！免媽媽，我提我我有鐳。啊，較等伊買轉來時，媽媽那那你鐳摕者，免啦媽，我若是無鐳再共你討。啊，你我囝真正有好，真正乖。伊予伊媽歡喜，我殺地，伊來出世爾爾，逐人知影。閣無要緊啊！或者讀冊了的時，這個讀冊了的時，無定著拜五無學，拜五無學了，按怎做？伊會逐逐過有學的時，6點半伊就去，7點三個字 school bus 來，and then 六點半6點半去，今日拜五伊無學，伊睏到8點，睏到八點了，阿嬤就去，欸，阿狗啊！八點啦，你莫起來啊！你啥物事睏按呢晚？阿嬤閣去摸伊頭殼，欸，無熱啊！啥物事？食了哈？欸，我今日煮 special 予你食，我炒我家己炒的大番粿條啊，起來食，食了你若是閣閣嫌你愛睏，食食飽了閣起來睏，爽無？按呢阿媽爽無？真正爽，啥物事？按呢你予你媽爽，因果帶到轉拍到轉，這是果。啊囉，我趁著按呢阿媽，閣叫我食，閣調啲煮予我 special，食飽了閣會使閣睏，啊，真正好命。他咱來看咧阿狗按怎樣？媽，衰死啊！伊放了毒因，伊來出毒果。連因果伊死了時，因果看打落一個查某袂曉相囝，伊看著一個吉人仔婆，啊！佢出事後擺，到這出事啲報道吉人仔婆報道伊講，真啦啦，伊是啦，差唔多有了啦，了，查埔人去揣藥食，食死死死，愈食愈袂落。因為啥物事？伊的因果是欲來受苦，因為伊予伊媽苦，你撨食，莫予伊落，愛予伊落，伊撨莫落，無要緊，講莫落，閣無要緊啊！我來去揣糜爛，掟掟予伊出來，掟予伊死，吐絲掟，伊吐絲莫出來，閣袂死，因為因果有得講。Because of the strong karma，伊予伊媽心肝疼，逐逐過教，逐逐過伊心肝疼。按這個媽講啊，這个囝有上佮無的囝，無路用的囝，所以這個就是伊欲來擔苦，愈愈掟愈賣，按你去掟，所以伊袂死，你去掟著伊跤趾，了你出來排跤。按呢伊苦濟，伊欲來一項一項牽來，人講若是趁鐳的時，上較無人欲來；趁苦的時，本上較無人欲一罐一罐來。哎，來出事了無要緊啊，閣排跤，閣毒目，按呢伊就恁阿媽。我閣做按呢物件，你知無有查某啊？伊馬個啊，哈哈哈哈哈哈！伊若是笑的時啊，你看著紅毛棍啊，這邊無啦無辦法的哦。所以這个敢若倒落來，就最做伊無水，別个教講 God 做，毋是 God 做，伊做，伊做按呢，伊做按呢，按呢閣無夠啊，無要緊啊。一日讀冊了的時，伊睏到八點，像阿咧阿爸咪，伊欲對上爸咪按呢，伊問爸咪講你睏到幾點？拜五的時候睏到八點啦，我毋欲來睏到八點。但你阿媽因為無小囝，欸阿狗，八點鐘還你佇睏，你痟啊！起來，滾大去吞我，了無要緊啊，起來，跤閣用跤踢啊！起來。哈！算啊！因為你做了媽聽，彼个是叫做原因你向邊，結果你趁佇這邊按呢啊。所以今日你人若是歹命，就就做，就是予你歹命，你家己做。所以這个我講予人聽，聽真正明。原因結果，因為佛講真正明，你知無？阿媽像個尪公按呢，阿媽像個尪公，你人來厝有服侍尪公，你人敢無批爛阿媽？欸，批爛咧尪公敢無？無人敢。了閣一項伊閣講，你知無？若是囝佇罵爸母、講爸母、嫌爸母，抑是佇做按呢爸母，像甲伊額頭去壓去佇天的了批爛，呸！人出來看，囡仔去出來看，批到出去。所以佇這邊你若知，今日你若是對待你媽按怎樣，抑是阿爸按怎樣，你趁到對按怎樣。所以這个是叫做原因結果，逐逐人就愛知。所以今日咱欲聽頭一項啊，因果正正是咱的機會。前下久你若是做好，你早來因果。閣一个啊，伊爸，伊若是這个囝，逐幾若淡仔講爸咪的，OK，阿媽，要摕來，伊予你，伊 OK，阿媽，伊的聲是真正好的聲。別日伊出世袂要緊，伊出世閣媠，伊的聲閣另外好。連伊逐逐過逐逐日訓練，毋捌去，毋捌講錯話，毋捌講傷人的話。伊逐過用的話是甜的話，像愛講的話，我講聽了真正爽。這个，你看媽媽喂，我哭破啦，你若會你保護我啦，會使無媽媽？啊，這媽媽真正好啊，你啊，你按呢做，你啊媽媽講，按怎罵？媽媽媽媽袂罵你，所以你就會顧按呢啊。你若是有出了按呢音，逐過你出世另外的聲真正好聽。哎，你看，Buddha 講啊，sabbe satta kamma saka，因果是你機會，因為你漸漸甜的話，無傷著人的話，你後過你聲真正媠。你有一日無定著你布施較減，布施較減了按怎做？你出世較無類人的囝，你無定著無類人的囝，伊就讓火車頭來。火車就來，伊舉一盤的咩？共張骨的，伊賣的粿抑是賣啥物物件？And then 人聽著啊，你這个囡仔的聲按呢好聽。And then 拄拄火車的人一个，伊是做 film director，這聽著啊，你這个查某囡仔，你看伊唱的曲按呢好聽，伊佇賣，伊佇賣這五仁pisang，按怎你聽？Marilah beli saya punya goreng pisang 啊！啊，啊，你聽好聽，then 叫這查某來，你蹛佗落，你予我的地址，他頂無偌久呢，你人來揣伊，講予伊爸母聽，我愛你查某囝，我欲娶去，我欲做 film star。And 這 Ingrid Bergman 是按呢，你通看 Ingrid Bergman，伊是巧的人，你通看這 Italian film star。伊舊時是蹛佇火車頭，我講的故事是這，蹛佇火車頭佇賣物件，了伊唱的曲，了蹛佇火車坐著 film director 聽爾，啊，你按呢甜的聲，按呢好的聲，then 帶伊去意大利，and then 伊出世世界出名的明星，Ingrid Bergman 人知 multi-millionaire，啥物蹛佇火車頭佇賣粿，今日按呢，所以 Buddha 講啊，伊機會得落來，因果予伊的，因為啥物事？伊講話對爸母對序大人，毋捌傷著人，and then 伊閣真正講了啊，若是伊爸母若是起哄，伊笑笑。我知真正艱苦對，人罵你欲叫我笑艱苦啊！特別若是拜佛的人 Buddha 教，爸母啊，逐個罵你，毋是講愛，這無歡喜你，愛你好。按怎你按呢恬恬去做這物件？爸母是講予聽，你若是無改變啊，特別反正你大漢啊，人看著你這按呢恬恬去做，人會激氣啊，激心。所以這个逐個爸母罵咱是愛咱好，所以這邊你欲知。今日對 Buddha 講的話真正有影，sabbe satta kamma saka，逐逐个眾生，伊所舊時做的心口伊的行動，這个是原因。結果伊趁，伊若是做，伊若是心口伊的行動是好的，伊趁著好。啊！你看這 Ingrid Bergman 就是真貴，伊無定著伊是做好，伊口業真正好。今日你來看，賣粿的囡仔蹛佇火車頭買來變變面的咧，所以 Buddha 講啊，誠實因果予你的機會，伊是誠正你的機會。世間的家伙是你的家伙嗎？毋是你的家伙。咱來想看，咱會聽講啦，一個真正好額人，需要等你講啦，number one 真正好額，伊的園，伊的地，伊的摩托車，伊的某，伊的囝，伊共你講，我的某，我的囝，我的翁某老，我的園區，伊敢講伊的物件，但伊一日伊咧離開點聲的時，講欲欲死的時，伊會講啊，我的我欲舉我欲舉轉去哦，袂舉轉，無一項你舉轉，攏總你來空空，攏總你放下空空。特別我知有的人咧，伊穿衫了，內面布結本係打理。你打理過了，你若是兩三個月學了，你你大了，你去學看，閣原在打理有，伊無提去，無半項伊舉去。了伊講伊的某，伊的囝，伊敢共伊某講，欸，我去啊，你綴我來啊！按怎親的？做啥物物件無早去？按呢在我，你講你的厝，你講你摩托車，特別有當時人愛公司，人的公司是啥物做？火愛燒，水愛強，有當時燒反的時，你就放下。嗯，有當時政府愛強攻，若是你做啥物毋對。所以這个世間的家伙啊，幾若人公司，啊，你的厝，你講你的厝，白遐講我的厝哦。了你講你的上舊啊，你查進步倒佇內面來講我的厝哦。了你查進講啥物啊？我阿爸我講出世佇這邊啊，我人 by right of occupation 是我的啊。了老頭老媽來講，攏總袂無一項是你的，所以世間的物件無一項。但是你所出，跤手所做，喙所講，心所想，一時一時一對落去。啊，你看咱來看咧芭比，但毋是芭比啦，睇下芭比伊彈伊聲真正好，伊通做明星了。睇下這個阿狗，那。伊出事啥物啊？隨時啊，你自己感覺我這人國愛，就就愛提明星做國愛，無；就就愛提伊來做高台，無。因因為伊按呢歹啊，真正怯死。所以你看，做好正正是咱的機會。實在無半項做咱去，是在我，你是喙所講，心所想，跤手所做，這个正正是你會，是你的機會。伊對你去一時一時，你看一個查某，一個查某啊，舊時住佇一個一個佛叫做迦薩巴佛，伊看著和尚佇坐禪行來行去佇爬。啊！咱你看，哎喲，這个和尚直直來，這个爬三擺上細爬，伊按怎做？伊招朋友公司講，叫咱來地緣，咱咱買一塊地大大地，予這个和尚。啊！你查某啊，這个查某囡仔，伊叫个朋友幾個來去提，人講查某無得做提較有較有力，所以這規陣的查某直直去提提提，買一塊地。無當做兩三個月，伊逐逐日漸漸去地緣地緣地緣，了伊買一塊地，地了無要緊啊！逐逐日這個查某，規陣的查某舉鋤頭，到做講行善的路，and 咱有的人搭厝囝予和尚，and 伊予這塊巴，佮伊家己苦工做這个路。伊死了，伊出世天公的天頂，伊會壽36萬年。天公的天頂死了，伊閣去出世，過一緣第三緣，天公的第天頂是第二緣，第三緣伊是叫夜摩天，顯變的歲壽144 million 年，死了閣無要緊啊，啪過去出世過一緣叫兜率天，按顯變兜率天560幾 million 年，按三個天頂去了，第四個天頂去叫做化樂天。四個天頂去，到個四個天頂了，拄拄好，咱的釋迦牟尼佛來出世，啪，大顯明伊欲來出世，欲來見咱的釋迦牟尼佛。現在是見釋迦牟尼佛，伊欲來聽經，做二個，啪，成四果羅漢，今日伊跳出苦海，所以這個二果是咩？二果蘇美達。啊！你看，蝦米事的功德，按呢濟來算看，因為伊3月日的苦工，直直去一間厝一間厝去綴，了伊閣苦工了了，買著這個包，伊閣去摳伊做伊草，因為我人做和尚袂使舉鋤頭摳草，拄這塗分我人袂使，所以咁了伊做和尚，按因果是按呢，今日你做好。這個因果，帶你去出世一啊一一個天頂，別日如果過第二日你做蝦米因果，彼個因果一項一項接落來。這邊我講淡薄予人聽，結果我毋是今日毋是出家人，今日我是做賊頭。特別我今日食到我欲我70歲啊，講若是做賊。食到咧老，無代表我頭體，其實我做賊差不多300斗。欲死的時是一斗的因果息，了我無當做落地獄。來講啊，10千年，這一粒因果息，特別300斗我做賊，閣299斗，收佇咱的做呢子的心。天台時間閣欲息，所以無代做這個10千年，我蹛佇地獄了，啪，閣一粒來，第二粒的因果，第二道你頭體的時，你頭體閣袂要緊啊，你閣扒人啊，這道你恬恬看我做啥物，你欲認我，啪拍落去，所以第二粒的因果落去佇地獄，這道無十千年哦。15千年，因為蝦米事？頭體了，你閣參拍落去，按2點了了，298斗，閣有啊，水人燒啊，有的閣參 interest 啊，無任何王無共我講啊，凊彩啊，無欲顧人是啦，大擺無欲顧人，伊個 interest 閣毋是 simple interest 啊，啊無話講 compound interest 啊。所以你人上好看，做惡做惡，無人看，天看地看，你看，你阿媽看，你做惡，阿媽佇暗暝，飼著按呢囝無路用。我看啊，我看啊，佇飼伊就養我了。別日我若是無讀，我若是袂食，我若是袂趁鐳，我伸手共伊啊。他若佇伸手共我，伊就共拍我罵我。他若好共我伸手共伊啊，定著伊大做。嗯，你若是有時做落去啊，阿媽毋是哭一暝啊，更袂睏更哭。所以你看，阿媽若是鐵錘講著跤，阿媽死啊，聽死啊，做當下叫鐵錘佇做衰啊，較你嘛咧鬼笑了，對阿講是笑啦，笑了。這個啊，物件掛著上久啊，但刀加到攕著鐵釘啊，上蓋是兩三日、三四日了無疼了。特別你傷著了阿媽，有時2年啊，漸漸聲，漸漸好，看著囝激心無救了，這個囝無救了。所以，這個我欲講啥物啊？口業傷較濟過刀。你刀切人，阿媽去切個切菜切菜，無小心切著手，哎呀！你去攞棍包藥一禮拜好。有當時你禮罵阿媽了，伊是兩三個月點點哭，所以這個你人想好好看。所以sabbe satta kamma sacca，按你人若是注意，咁啊我閣講，咁你個行動是啥物啊？好佮無好，好的漸漸蹛佇頂面，無好的蹛佇下底，這個叫做 energy。所以無好的漸漸你死了的時，噗，你出去佇地獄，毋是毋通死偌天公帶我落地獄啦，無啊，天公無，你家己落地獄，因為你出的力，敢若是假力。若你做好，伊會 gas 蹛頂面。所以這邊 Buddha 講，sabbe satta kamma kamma yoni。因果帶你去頂面，抑是帶你去下下底，毋是 God。我你毋通希望講，把這事完了，無那個做善了，加善做修起來，來，緊緊緊，來我帶你去。無咯，無咯，真正濟有的有的和尚講啊，有的有的人無明白，師父啊，別日你來去天頂啊，鬥救我去啊，無鬥救的咯，袂咯，教人過教人的，咱有的有的人閣無明白，我免去啦，我某逐日去做好就夠了啦，我免去。你莫來啥物事？我去跋滿足啊，無愛哦。我別日話不要緊啊，你做我趁啊，無趁哦，教人做教人趁啊。所以這本佛經的查老真正濟按呢故事，有一個啊，我真正熟的某，那某若是講，伊某逐逐日去庵修戒、坐禪、布施，你伊查埔人啥物啊？大 jolly，and jolly 啥物啊？跳舞這邊跳舞遐邊，死了，某呢去天頂，啊，特別還未死的時啊，逐個某講，欸，我今日去布施啊，我鐳無了啊，無啊，我入這50，出100塊啦，好玩啊，查埔人好無？哦，我討50趁100，真正好查埔人。了，伊去天頂，查埔人落地獄，地獄也袂要緊啊。天頂待無久的，36年兩年了，伊就來做人。這幫本是原來地獄了來，伊本來做人，閣倒倒看，欸，love at first sight。按呢永遠按呢講，哇！我討100，伊予我，我討50，伊予我100。按呢咧緣有佇。特別落地獄了，伊變款了咯。按怎變款啊？伊蹛佇地獄啊，36萬年啊，伊學地獄的款。啊，所以你人看有當時囡仔來出世啊，你加減會知，知啥物啊？伊倒落來。你人捌看我萬一做出世的囝，你加講，欸欸，看媽咪這邊，看媽咪這邊，萬一出世三四日、四五日，你看你會著，看袂著，你問阿嬤看，等你一個人捌做阿嬤，你叫你看，萬你生的囝，你加講，欸，看媽咪這邊，看這邊，伊看來看去，看看去，看無？按呢，阿彌陀佛講啊，到來出世啊，伊所看著是過了的事。伊若是地獄轉來，地獄萬你來出世，看著咩？地獄人就倒來，伊看，伊看看了個面就是，你看我地獄我倒來了，伊講，你若是自天頂來出世，看，欸，我上路就大個，來啦，看，哪裡來啦？我是大人無明白伊講，這是查某佇創治，毋是查某創治。Buddha 講 perception，伊看著真真實的，我過了較慢了，伊看著了，啊，伊看著是 daddy 啊，daddy 大吉國跟人家呢，大吉國跟人家呢，伊又走了，伊走了。所以你看，你我毋知我人出世得了，你看我是做餓鬼來出世哦，你共伊講下大隻淡薄，你無睇時無走，你睇時也無下大隻淡薄咩？但較緊，阿爸母我老講我媽予我食淡薄，嘛嘛袂使袂使，啥物袂使？蹛佇地獄妖精共食，閻羅鬼啊！因為是閻羅鬼來出世呢，不是閻羅鬼咯。啊！你看有時啊，囡仔來啊，伊蹛佇地獄啊歹性地，按怎地獄歹性地啊？地獄滿大啊，雜雜啊！地獄的人啊，無共你講直啊，你咬著我一下，我咬你兩下。我欲做兩下，你欲咬我四下。我我做四下，我欲咬你八下，我無予你聽的啊！地獄人敢若是按呢啊。所以你看這个物件，攏總啊，今日你看一個囡仔來出世的時啊，你知無古早人啊，泡牛奶，倒落 instant 係牛奶啊，沖沖沖啊，哈食。古時無啊，你問叫外口老人看，半暝囡仔起來，啊啊！我有有囡仔閣歹性地，像啊鬼按呢性地，伊個跤咚咚咚咚咚咚就來動，結果出邊，欸，昨暝咧驚啥物事？乒乒乓乓咗，才真變來啊咧！死鬼啊，歹性地，性地像個鬼，啊那是鬼來出世，毋知死地鬼啦！所以這擺你有當時你𠢕講𠢕講講對對啦，欸，像個鬼按呢咧性地，啊，伊今日你看伊會歹性地，啊，你看有時啊，戇戇呆呆，倒落來，你做乳母戇戇啊，你叫叫叫，你無你這親手出來出世，所以這个三項你看，貪嗔痴，愚痴是無明白，戇戇水水，愛禽獸來。若是佇閻羅啊，這个愛彼个愛，這个愛彼个愛，你話你地獄出來，這餓鬼話你才會出世，閻羅鬼。咱若是講歹性地，性地像個鬼按呢，伊是鬼來出世。所以這个人看，這个 Buddha 就是講按呢樣物件，這攏總甲了人愛知。了猶未死的時，倒頭反，猶未死的時，看著啥物？你欲去倒落，伊予你知了。按怎呢？伊倒頭反，所以你看，我知頂禮我一個佛友，44年，44歲伊死，特別43歲的時，我佇講經佇佛教社，伊聽著哇，著布施啊，著受戒啊，著寫神，特別我看到著cancer 了，受戒我袂啦，布施，所以逐逐日伊叫伊囝早起來，伊欲布施，逐日布施逐日，了一日伊欲死了的時，伊知伊 cancer 了，伊欲死了的時，伊叫伊查某囝來叫我去，我去了的時，啊，師安怎師父來坐坐，了我講經予伊，講經了我念經，念經了我共伊講啊，你恬恬聽這个碟，你恬恬聽這个碟，這个人念經的碟，你做你聽，恬恬聽，伊講好，聽甲你毋知人去，哦，伊講好，所以我講了啊，差不多9點暗，9點暗了欲轉了的時啊，10點按呢，11點按呢，伊反應了，點聲到了，and then 伊反應的時，伊共伊查某囝講，這个碟砍掉，了伊查某囝知講伊佇喘了，阿嬤，你著聘共師安怎講啊，我愛聽這个碟聽到結。聽聽到尾，按怎你看哪都買了，你莫講大話，我叫你看你看，所以伊去聖地，查某囝看，看了尾來開門，開門，外面聽門開，阿媽關門了啊，開啥物門？我叫你開，你開，你若莫開，我欲拆我衫褲。咱按怎做？伊人去佇外面遮，共你講講，做伊門講開了， And 伊蹛外面，蹛佇邊後，伊講：我叫你開，你開啊，你莫騙我。你無法就開，就開了毋免了久爾，三節講八珍寶，大伯早早來坐，大母大嫂二兄，搞死了二三十年的親像過過來，啥物來啊？好兄弟來了，愛來講了，啥物是好的好兄弟欲入來做得看，伊是惡物，伊無愛聽經，伊人惡的物件，所以叫你看，有經有經伊毋敢入，伊聽了無幾場，伊毋敢，伊是惡物來。And then 你叫開門，你叫叫叫個痛痛，了你講開了，伊好兄弟袂入，伊蹛佇外面講，伊無開啊！伊無開，早無開，都無甲起來個，你莫騙！好兄弟，你我共我車你啊！伊直鬧熱，不叫數萬路，伊攏無拍插了。啲好兄弟來，人總開了是按呢爾。按我蹛佇等路那麼等，就是我顧這小人，閣有的老人經，有一句我顧老人經，大腦日愛死啊！伊舉手拉伊痰皮，了烏頂倒掉，了提咧痰皮的水按呢拉較屎，了閣來啉啉，了閣袂要緊啦，擠，你食，像我食萬個按呢，啥物事伊做按呢？伊欲出世食屎的物件了。哎呀，攏莫走，走你看好好啊！有當時人欲死的時啊，你看好你會知。特別 Buddha 有教，若是有影你看著這個人愛欲斷氣了，了你看伊的形無好了，伊就按講愛食屎啊啥物，Buddha 教會救，若是講有點聲會救，按怎做？但是你看這邊人較袂曉，邊咱的人啊，若是看按呢爾，伊人較欲去請和尚來，來和尚念經，按和尚和尚念經的時，按怎樣？伊念經啊，有時猶未念經的，伊請護法神來聽。咱的人念的經較長，啊，咱你念請護法神來，噗，尪公來聽，尪公來聽，這個牛鬼才好兄弟就走，啊，你無看著好兄弟，伊個人變較好。所以佇這邊就是按呢，按呢按呢樣你看，暹地、仰光、斯里蘭卡佮印度，若是人佇食力，伊人愛叫和尚來念經。但是這邊像今年我想有的人會曉捌行什麼，伊人逐個有做。所以佇這邊你看，正正 Buddha 講出去佇大陸出世，逐逐人，假如起來出出世佇這邊，你加減會知。伊欲去大陸，你攏會知。真正濟我若毋愛講這個來講了講，規來講袂了。閣一个蹛佇二號樓舊林老君厝我會記，慢甲規阿毛阮流血，了問看阿伯。你死鐵步白伊的手蹛佇門床，and then 伊咪冊寫講，伊 delirious delirious 發熱狂，熱狂了就按怎做？了我就來係咪？阿伯，按怎你恬恬念到你阿毛骨流血？了伊是倒一人講，跳掉啦，跳掉啦，跳你該掉，這鐵鏈大頷頸啊，跳掉啊！有的你看，甲了你會知；啊，有的你看，啊未死的時講話，啊，啊啊啊啊！嗰個是 language 了，我毋知欲出啥物啦，但你毋知是啥物個啦，我毋知。所以這個改了是，伊人叫 kamma，kamma nimitta，gati nimitta，做好的看啥物，一個。一個 Dhammika，Dhammika 是一個做好心的人，蹛佇 Buddha 的點聲，或者 Buddha 有佇，這個 Dhammika 是一個老人，伊欲斷氣的點聲，伊講予伊囝聽，你去叫和尚來，我欲聽經。但這個人真正𠢕，這和尚來，八個和尚來，按伊去請和尚，蹛佇熱到我那暗，佛有佇佇暗，佛知講伊欲死來叫這八個和尚去，特別念甲半頓猶未了的時啊，尪公來了，八點聲到愛死啦，and then 六頂的馬車，六頂的馬車啥物啊？四大金剛的天頂一頂馬車，第二個天公的天頂一頂馬車，第三個夜摩天一個馬車，第四頂是都是大迄種兜率天的馬車，第五頂是化樂天，第六頂自在天。六頂的馬車停台，六頂的尪公恬恬講，你來我的位，彼一个講，哎，你來我的位，閣一个講，哦，毋通，你來我的位，受搶。上甲按怎我講你聽，假假你人大厝來等你，了你隔壁一个人來看厝，咱你知講這個隔壁人欲來看厝的，是好的人，伊逐逐過日做做好心真正濟，啊，你聽著伊來看厝，你分出來，啊，你來看厝還是啊好個哦，這間厝真正可愛啊，真正好啊，食啥物事你都講，學老啥物事啊？你希望講伊來蹛啦。結果伊是，伊來開，伊是惡人啊，走白粉走啥物，了，你若是來，伊若是來來看厝，你聽講死鬼這个愛來，愛來買咱這隔壁，咱你本出去共伊講，你來看厝啊哈，無好啦，有鬼啊，啥物事你做按呢？你無伊來蹛共你啊，你幹嘛你講啥物事啊？就是因為你愛好的人人愛。所以你人若是做好啊，是我希望受搶，尪公受搶。後來咱那個尾來伊看著六頂尪公，佇大對伊講來來，你來來，and then 伊講講停台，我欲聽經，伊無講我聽，停台，and 這和尚就聽著伊講停台，伊人 stop，再再看著伊 stop，再叫講慘啊，阿爸，我欲死的時伊本驚。and then 伊莫聽經了，伊發停台，伊去講去共人講，伊欲聽戲啊聽經，停台，和尚停台，bungkus balik 啦，balik rumah 啦，balik rumah Buddha 問講，啥物事按呢快轉來？彼時陣我人念半段，伊講停台，就 Buddha 知。哎呀，你人去轉來啊！伊是叫共尪公講停台，伊共尪公講停台，伊欲聽經予伊了。按呢，前邊啊，伊醒起來時講，回想起倒落，阿爸念半段了，你就講停台啊！哎呀，我毋是講這个和尚講停台，我共尪公講停台，六頂的馬車。來講你看他那我阮講啊，毋知欲去佗落一个天頂，逐逐咧招講，好啊好啊好啊。了伊囝講阿爸，你若是有有影會看見啊，你見兜率天，因為啥物？咱的彌勒菩薩佇天台彼邊。第二項，悉達多太子的阿嬤生過以了，過了7日出世佇彼邊。佇這邊咱欲講啊，有的人講生囝死真歲遲啊。媽那真歲遲人，你看伊這查某生這悉達多太子七一禮拜死，7日死，伊無點歲佇真正懸的天頂，叫做兜率天。啊，如今的查某真正濟啊，生囝死的攏總天頂。雙手合起來，了對我念，伊當咩也滴人好度。Sukhita hontu ñātayo Idaṃ me ñātīnaṃ hotu Sukhita hontu ñātayo Idaṃ me ñātīnaṃ hotu Sukhita hontu ñātayo 然後尪公神明，所以咱去佗落佗落，咱平安。Ettavata ca amhehi Sambhataṃ puññasampadaṃ Sabbe deva Sabbe satta Sabbe bhūta Anumodantu Sabba sampatti siddhiya. Sadhu, sadhu, sadhu.